그거 없이 그냥 정말로 그 처음 학원 방문하는 친구들을 상담한다는 느낌으로 네, 그런 느낌으로 하시면 돼요. 정말 자연스럽게. 오케이. 그러면 일단은 잠깐만요. 이렇게 해야겠다. 처음에는 막 소개도 하고 그래도 네, 소개 뭐 어떻게 시작했어요? 저는 뭐 선생님입니다 하고 막 이번에 합격하고 하면서 두 분이 소개하고 그 다음에 네, 그 다음에 어떻게 들어가는 거지? 들어가는 거? 끌까요? 끌까요? 네네 소리 오케이. 들어가가지고 어떻게 해야 돼요? 아, 찍은 사람이 얘기를 해줘야지. 네? 이거 마이크는 어떻게 따로 필요 없는 거죠? 자연스럽게. 소개하고 가니까 아, 어떻게 여기 있구나. 다음 고정 말을 오케이. 어떻게 그러니까 방금처럼 소개하시고 망고 쌤이 이제 자기 소개를 하고 이렇게 하고 그 다음에 뭐 아무거나 물어봐달라고 하고서 이렇게 좀 약간 진행 살짝. 네, 오케이. 내가 알겠습니다. 멘트 쳐주면 그럼 이제 좀 촬영을 시작해 보도록 할게요. 우선 선생님 소개부터 부탁드려요. 네, 안녕하십니까. 저는 지향공무원학원에서 영어를 전임하고 있고 영어 집중반을 맡고 있는 제가 카메라 쳤어요. 한 번만 다시 해주세요. 괜찮아요. 아 긴장 풀렸다. 됐다. 해요? 네. 네, 네, 안녕하십니까. 저는 영어를 전임하고 다시 할게요. 네, 안녕하십니까. 저는 지향공무원학원에서 영어를 전임하고 있고 영어 집중반을 맡고 있는 영어 전임 강사 조재권이라고 합니다. 안녕하세요. 저 2019년 서울시 일반행정 9급 7급 합격한 송동욱이라고 합니다. 오늘 이 자리는 이제 처음 영어를 공부하시는 수험생들을 위해서 이제 어떻게 영어를 하면 효율적으로 공부할 수 있을지, 그리고 실제 이제 수험 준비를 하고 계신 수험생들을 모셔가지고 그분들과 이제 질의응답을 통해서 이제 실제로 영어에 대해 어떤 궁금했던 점들을 갖다 이게 서로 얘기해 보도록 할 겁니다. 혹시 뭐 여기 이제 앞에 수험생분들이 계신데 혹시 뭐 궁금한 거 있으면 혹시 하나씩 질문을 좀 해주시면 일단 먼저 저희가 답할 수 있을까요? 예, 안녕하세요. 저는 그 영어 단어가 어떻게 하면 잘 외워질 수 있을지 좀 고민이 많아서요. 혹시 선생님이나 저기 합격자분께서 좀 좋은 방법 좀 알려주시면 열심히 공부를 할 수 있을 것 같습니다. 혹시 영어 단어 같은 경우는 어떻게 하는지 먼저 물어봐도 돼요? 네. 저는 그 단어를 외우려기보다는 그냥 반복해서 빨리 봤어요. 그러니까 제가 딱 일단은 아는 거는 건너뛰고 가리고 계속 보고 뜻을 가리고 계속 봐가지고 알 것 같으면 그거 안 보고 그냥 반복적으로 계속 보고, 그러니까 암기를 하려고 보는 게 아니라 그냥 여러 번 계속 봐놔요. 한 10번이고 이렇게 봐나면은 머릿속에 살짝 입력이 살짝 되거든요. 그럴 때 모아서 제가 잘 안 외워지는 거 체크 많이 해둔 것들을 위주로 집중적으로 외우는 거예요. 여러 번 봐뒀던 상태에서 이렇게 외우게 되면은 좀 더 효율적으로 외울 수 있더라고요. 그리고 저는 이렇게 또 제가 안 외워지는 것들을 포스트잇에 써놔가지고 이렇게 뭐 거울이나 냉장고 이렇게 붙여놨어요. 볼 때마다 소리내서 이렇게 외웠거든요. 그러면은 제가 의도적으로 공부할 시간을 빼서 쓰는 게 아니기 때문에 좀 짜투리 시간을 효과적으로 활용해서 단어를 외웠던 것 같습니다. 근데 진짜로 제가 영어 단어 질문을 워낙 너무 많이 받아가지고 거의 뭐 그러니까 어떤 수업을 시작하든지 아니면 상담할 때마다 영어 단어 질문이 계속 들어오는 건데 이게 가장 효율적인 방법을 물어봐요. 근데 사실 그게 딱히 사람마다 달라가지고 공부하는 게, 근데 이제 저 같은 경우는 솔직히 말해서 이제 여기 동욱 씨처럼 단기간에 집중해서 빠르게 이제 여러 번 보는 게 가장 효율적이었거든요. 그래서 이제 양을 딱 정해놓고 빠르게 반복하면서 그걸 이제 계속 돌리는 건데, 근데 또 이제 다른 합격생분 같은 경우는 그분은 아예 단어장이 없다고 하시더라고요. 단어장이 없이 그냥 독해책이나 문법책에서 나왔던 그런 이제 모르는 단어들만 체크해서 외웠던 분도 계시고, 또 어떤 분은 단어장을 한 권 사셔가지고 거기 있는 걸 되게 그러니까 정독해서 한 장을 보다도 정독해서 꼼꼼히 봤다라고 하는 분도 계시고, 이게 약간 자기만의 그 방법을 찾는 게 일단 가장 중요한 것 같아요. 이게 그래가지고 일단은 단어를 좀 외우시면서 어떤 게 자기한테 맞는지 좀 파악을 하시는 게 좋을 것 같고, 그 다음에 이제 근데 이제 저도 그렇고 이제 그분들도 그렇고 다 공통적이었던 거는 꾸준히 해야 된다는 거. 이게 한 번 밀리기 시작하면은 사실상 조금
계속 밀리는 경향이 있고 답이 없기 때문에 한번 이렇게 외울 때 계속 꾸준히 사실 시험장 들어가기 전까지 어떻게 보면 계속 외워야 되는 게 단어거든요. 시험장 가도 모르는 단어가 계속 나올 거예요. 그러니까 어쩔 수 없기 때문에 최대한 많이 꾸준히 외우는 게 이제 효율적이라고 이제 저는 생각을 합니다. 그게 이제 될 것 같은데 그런 거죠. 혹시 그러면은 단어 혹시 외우는 거 시간 얼마나 투자하신 거예요, 보통? 단어는 일단 계속 보고 하루에 한 30분 정도 계속 봤어요. 그리고 나중에 한 일주일에 몰아가지고 한 1시간 정도 다 암기하고 했습니다. 저도 약간 조금 이거 동의하는 게 그러니까 하루에 단어 외우는 시간을 정하잖아요. 뭐 1시간, 2시간 본인의 역량에 따라 달라지긴 하는데 근데 이제 그렇게 해서 꾸준히 월화수목금토를 하고 나면은 일요일 하루 정도는 이렇게 총 복습하는 시간을 갖는 게 되게 좋은 것 같아요. 그래서 이제 월요일 날 뭐 100개 해가지고만 총 몇백 개를 외웠다. 그럼 이제 일요일 날 그걸 모아가지고 이제 한번 싹 이제 훑어보는 것도 좋지 않나라는 이제 그런 생각이 듭니다. 그렇게 하는 것도 되게 괜찮은 것 같고, 전반적으로 사실 많이 비슷한 것 같아요. 제가 그 한 방법이랑 방식이랑 많이 비슷한 것 같아가지고 그런 것 같아요. 선생님 제가 거기에 조금만 덧붙여서 다른 질문 좀 해도 괜찮을까요? 영어 단어를 이제 효과적으로 외우는 것도 좋은데 이제 방법도 좋은데 저 같은 경우에는 영어 단어를 보면은 이 뜻이 뭐 뜻이 여러 개인 것들도 많이 있잖아요. 네. 그래가지고 제가 최근에 외웠던 단어가 있었어요. 인티메이트라고 했는데 처음에는 암시하다라고만 외웠는데 문제에서 나올 때는 친밀함이라는 걸로 맞아. 나오더라고요. 그래서 이런 단어 같은 경우는 어떻게 봐야 되는지 그게 너무 어렵습니다. 그러니까 그게 이제 사실 근데 영어로 진짜 단어를 막 계속 외우잖아요. 단어장을 막 몇 권을 보든지 간에 외우면 솔직히 이게 처음엔 우리가 이제 뜻 하나만 갖고 계속 외우는데 계속 하다 보면 어쨌든 혼동되는 어휘도 있고 막 비슷한 어휘도 있고 그렇단 말이에요. 되게 많단 말이에요. 사실은 되게 잘 안 외워지는데 일단 가장 좋은 거는 사실 그런 것들만 따로 정리해가지고 이제 노트에다가 좀 적어놓고 그걸 따로 이제 만들어서 암기하는 게 가장 효과적이긴 한데 근데 이제 저 같은 경우는 약간 좀 그래도 잘 안 돼가지고 그러니까 좀 약간 요령이라고는 할까요? 요령을 좀 피운 게 뭐냐면은 뭐 단어마다 저만의 독특한 그러니까 암기법을 만드는 거죠. 그러니까 뭐 예를 들어서 뭐 디스크리트라고 하는 단어가 있는데 그게 이제 그러니까 스펠링이 DISCREET예요. 근데 그게 이제 되게 안 외워지더라고요. 그게 이제 그래서 막 그 단어를 이제 외우려고 하다 보니까 이제 나름 이제 저만의 그거를 만든 거죠. 그래가지고 이제 그게 이제 신중한이라는 뜻인데 이가 두 개 들어가니까 거기다가 이제 점을 딱 찍어가지고 마치 눈인 것처럼 눈 두 개를 갖고 내가 이제 눈 두 개로 집중해서 뭔가 하고 있다. 뭐 이런 식으로 그런 것도 좋고 아니면 이제 어근 분석하는 것도 되게 좋아요. 예를 들어서 저는 그래서 안 외워지는 거는 따로 모았다가 좀 검색을 해가지고 어원을 분석했던 것 같기도 해요. 뭐 카운터맨드 이런 거는 취소하다 처리하다인데 하면은 뭐 예를 들어서 그것도 되게 안 외워졌던 건데 계속 헷갈리니까 막 카운터가 이제 뭐 어디에 반대하여라는 뜻이고 맨드가 명령하다라고 이제 그런 어원이 있는데 그럼 이제 반대해서 명령하는 거니까 뭐 취소하다 뭐 이런 식으로 이제 어원으로 접근했던 것도 있고 그러니까 그렇게 하여튼 안 외워지는 것들은 잘 따로 모아놨다가 자기만의 암기법이나 아니면은 어근이나 어원 분석을 통해서 접근하는 것도 효율적이라고 저는 되게 생각을 합니다. 그렇게 해서 봤던 거 좋을 것 같고 혹시 뭐 동욱 씨는 어떤 팁 같은 게 있을까요? 너무 말씀을 잘해주셔서 제가 한마디 더 드리자면은 항상 단어를 보실 때 그 예문으로 같이 보시는 게 되게 중요한 것 같아요. 그 여러 뜻이 있잖아요. 근데 그 예문을 다 같이 접하게 되고 또 공부할 때 그 같이 문장을 전체를 보게 되면은 훨씬 머리에 잘 들어오거든요. 그렇게 더 추가해 주시면 좋을 것 같습니다. 예문도 좋고 예문 속에도 많은 구문이나 이런 게 들어가 있어가지고 예문 학습도 진짜 필요한 것 같긴 해요. 맞습니다. 그렇죠. 혹시 뭐 다른 질문? 네. 이제 문법 같은 경우 이제 수업을 듣고 나면은 사실 이제 별로 모르는 것도 없고 문제가 잘 풀릴 것 같다라고 생각은 하는데 실제로 문제 풀어보면은 잘 적용이 안 되거든요. 근데 이게 어떤 식으로 가야 할까? 그러니까 그게 좀 그러니까 말하자면은 포인트라고 하는 것도 보통 있어서 이제 그걸 열심히 외우는데 실제로 문제에 적용하면은 잘 안 되는 경우가 많아서 그래서 이거 문제를 좀 어떻게 해결할 방법이 있을까 좀 여쭤보려고 합니다. 근데 동욱 씨는 혹시 그 문법 문제 같은 경우도 문제 많이 풀어보셨나요? 네. 아 진짜로? 그럼 하루에 뭐 양을 정해서 아니면은 어떻게
이렇게 따로 그냥 몰아서 풀었어요. 몰아가지고 네. 아, 어법이나 어휘 문제가 또 몰아서 풀고 또 계속 반복하고. 반복해서 네. 풀고. 근데 막 풀어도 이제 이해 안 되는 그런 것들이 있잖아요. 네, 맞아요. 이제 막 계속 틀리는 건 또 계속 네. 틀리게 되고 그런 네. 거는 어떻게 또 막 보완을 했던 게 있나요? 그런 거는 제가 그 출제 포인트 자체를 외웠어요. 그 문장을 보면은 그 나오는 포인트들이 저희가 빈출되는 어법이 정해져 있잖아요. 그런 게 이제 시행처가 다르더라도 그런 빈출어법은 계속 반복되니까 그런 거를 많이 풀어보다 보면은 이게 머리에 좀 새겨지거든요. 그래서 그 문장 자체를 계속 많이 보다 보니까 그런 빈출 어법도 좀 외울 수 있게 되고 이제 문장을 보시면은 이제 구문 분석을 하시잖아요. 그러면은 여기서 뭘 물어보겠다, 뭘 물어볼 수 있겠다. 좀 구문 분석이 숙달되시면은 그런 게 좀 보이실 거예요. 이제 구문 분석을 좀 하신 다음에 어법까지 빈출 어법까지 숙지하시면 좋을 것 같아요. 그렇죠. 근데 이게 구문이나 문법이나 사실 이제 저도 이제 구문을 되게 강조하는 편이긴 한데 구문이랑 문법이 이렇게 되게 따로따로 볼 수가 없는 게 구문을 학습하다 보면은 이제 그 안에 그러니까 그 문법을 알아야지 사실상 이제 구문이 다 들어가는 거기 때문에 뭐 가정법이 있다 그러면은 가정법 우리가 문법을 학습하면서 그걸 이제 해석하는 법을 배운단 말이에요. 뭐뭐라면 뭐뭐 할 것이다. 그럼 그게 사실 다 어떻게 보면 또 구문이거든요. 이제 그걸 갖다 이제 우리가 같이 봐서 이제 학습해도 이제 되게 좋은 것 같고 그리고 여기 이제 동욱 씨 거에서 좀 이제 중요한 게 제가 하나 추가해보자면 시기가 또 중요한 건데 이게 만약에 자기가 만약에 이제 지금 문법 포인트를 막 놓치고 있는 것 같고 문제가 잘 안 풀린다라고 쳤을 때 그 시기를 좀 봤을 때 지금 본인이 하는 게 뭐 한 12월 전 그러니까 이제 보통 우리가 공무원 커리가 보통 여러 학원에서 막 7월부터 시작을 하잖아요. 기본반부터 시작을 하는데 만약에 자기가 이제 12월 전까지 문제를 많이 틀린다 문법이 잘 모르겠다라고 하면은 아직 늦지 않았기 때문에 문법 기본서 같은 경우를 이렇게 통해 가지고 봐도 되는 건데, 그러니까 그걸 보고 그다음에 이제 문법 문제 적용을 해도 되는 건데 만약에 그런 이제 질문을 하는 시기가 뭐 1, 2월 달이나 뭐 시험 한 달 전이다 막 이럴 경우에는 사실 늦었거든요. 문법 기본서를 볼 여유가 없기 때문에 그때는 이제 문법 문제를 풀면서 근데 이제 좀 중요한 거는 그래도 막 정말 찌끔찌끔 풀면 조금 이제 그것도 효과가 없고 한 번에 풀 때 한 진짜 10문제, 20문제, 뭐 30문제 정도 이렇게 좀 풀어가지고 이렇게 푼 거를 갖다가 꼼꼼히 이렇게 리뷰하면서 이렇게 해보는 식으로 하면 또 많이 도움이 될 것 같습니다. 그래서 어쨌든 시기에 따라서도 이제 접근하는 방법이 조금 달라질 수 있다는 걸 얘기를 좀 드리고 싶어요. 그래가지고 드리고 싶고 그럼 혹시 문법책 같은 거는 막 회독을 많이 하셨던 편인 건가요 그러면? 네네. 그러니까 막 여러 권 푼 게 아니라 한 권은 정해가지고 푼 것도 보고 계속 같은 그런 식으로. 문제를 네. 거기 있는 거 혹시 막 이제 해석도 해보시고 공부하실 때는. 네 그렇습니다. 그렇죠. 그런 거 좋죠. 어차피 다 해석 구문 연습하는 거기 때문에. 네. 사실 문법책만 잘 봐도 따로 독해 연습할 필요가 없는 것 같아요. 그 안에 워낙 다 들어가 있으니까 사실. 독해 연습을 할 필요가 없다고. 그 이제 그거는 이제 해야죠. 해야 되는데. 독해 질문을 하는 아니 해야 되는데. 그래서 하고 싶은 질문이 저 같은 경우에는 이제 독해도 많이 부족한데 특히나 독해 문제 중에서도 유형이 많이 있잖아요. 그렇죠. 근데 그 중에서 예를 들면은 빈칸 문제, 순서 배열, 뭐 이런 문제들이 유난히 더 안 풀리더라고요. 뭐 이런 문제는 또 따로 어떻게 푸는 방법이 있는지 그런 팁 좀 알려주실 수 있나요? 혹시 동욱 씨 어떤 팁? 일단은 그 순서 배열 문제 같은 경우는 네. 그 근거가 되는 문장이 있어요. 순서 배열 할 때 접속사나 지시대명사, 지시형용사 이것만 보면은 되거든요. 그거는 진짜 심할 경우는 해석을 안 해도 이렇게 지시대명사 위치 잘 하고 접속사 잘 맞게 하면은 해석을 안 하더라도 답을 맞출 수 있는 경우가 종종 있어요. 그래서 일단 문제 풀이를 많이 하시다 보면은 그런 걸 좀 익히시면 될 것 같고 빈칸은 좀 어려운 유형도 있으니까 구문 분석이 먼저 좀 숙달이 되셔야 돼요. 이게 중심이 되는 답에 근거가 되는 문장이 있는데 그거를 찾아도 제가 이렇게 완벽히 해석을 못한다면은 빈칸 답을 찾을 수 없거든요. 그래서 일단 구문 분석이랑 문제 푸는 연습을 많이 해주시면 될 것 같아요. 유형별로 푸는 방법이 좀 정해져 있어가지고 그렇게 해주시면 될 것 같아요. 동욱 씨 말이 진짜 맞습니다. 이게 막 솔직히 수능 영어 같은 경우는 많이 어려워져가지고 정말 해석을 꼼꼼히 해도 그러니까 추상적인 지문이 너무 많아서 해석을 꼼꼼히 해도 이게 답이 뭔지 모르는데 사실 공무원 독해는 그 정도까지는 아니더라고요. 분석을 해보면은 사실상 해석만 제대로 할 줄 알면은 보기가 워낙 딱 명확하게 보이는 문제들이 많기 때문에 우선은 뭐 사실
빈칸 어떤 유형에 대한 학습도 되게 중요하지만 그 이전에 먼저 선양되어야 되는 게 해석을 일단 할 줄 아는 것, 구문에 대한 일단 능력, 해석 능력이 중요한 것 같고 그 다음에 이제 접근을 하는 거죠. 그걸 바탕으로 이제 뭐 이제 동욱 씨가 말했던 뭐 이제 지시대명사나 이런 걸 통해 가지고 보면 충분히 이제 찾을 수 있는 것들이 있으니까 그렇게 해서 하는 게 되게 좋을 것 같아요. 네, 그리고 빈칸 같은 경우도 일단은 뭐 말했듯이 그 핵심이 되는 그 문장, 일단 거기를 진짜 좀 제대로 꼼꼼히 해석할 줄 아는 능력이 필요한 거고 그거를 파악하는 능력도 일단은 중요한 거니까 그렇게 해서 일단은 구문에 대한 저는 좀 강조를 먼저 드리고 싶습니다. 그래야지 일단 그게 선행이 되어야지 하는 거기 때문에 그런 것 같아요. 진짜 제가 많이 상담을 해보면은 근데 이 시기에도 많이 와요. 되게 독해가 너무 막 어렵다, 막 안 풀린다. 근데 사실 거의 문제는 똑같아요. 단어를 안 외웠거나 이제 구문 연습 안 했거나 다 그건데 이제 계속 그거를 이제 인정하기를 싫으니까 인정하기 싫으니까 이제 다른 막 요령 같은 거 찾는 거죠. 뭐 빈칸을 잘 풀려면 어떻게 해야 되나요? 뭐 빈칸의 뒤만 보면 된다는데 뭐 주제문은 뭐 앞만 이런 건 사실 그럴 때일수록 구문 연습 꼼꼼히 해야죠. 해석 열심히 해야 되고 그러면은 다 풀리는 거긴 하니까 사실 그렇습니다. 그 선생님도 그렇고 그 동욱 씨 말씀하시는 거 들어보니까 그러니까 저는 이게 조금 생각을 좀 그냥 문제만 많이 풀면 되나 이렇게 생각을 했었는데 지금 말씀하시는 걸 들어보니까 아 이게 그 예전에 그 보면 이제 수능 저도 이제 수능을 봤으니까 예전에 보면 이제 막독해라 그래가지고 이제 말하자면 단어 같은 거 그냥 외워서 해설을 그냥 나열하면은 문제를 풀렸던 것 같아요. 근데 이제 최근 들어서 이제 저도 이제 기출문제 풀고 공부를 하다 보니까 이게 왜 안 되지? 이런 생각이 들거든요. 그 말하자면 소위 말하는 양치기를 했는데도 되질 않으니까 그래서 그냥 어쨌든 간에 많이 보면 되는 건가요? 아니면 뭐 말씀하신 대로 구문 분석을 좀 꼼꼼히 해야 된다는 게 무슨 개념인지 사실 정확하게 잘 모르겠거든요. 그럼 저도 이거 궁금한 게 약간 동욱 씨는 약간 질과 양 중에 뭐가 더 중요하다고 생각하세요? 저는 영어는 좀 질이라고 생각해요. 좀 밀도 있게 공부하는 게 하더라도 양을 많이 보는 게 아니라 그러니까 혼자서 문장을 분석할 수 있는 능력이 갖춰져야지 시간이 좀 많이 있더라도 풀 수 있거든요. 제 그런 능력이 없으면 시간이 아무리 많더라도 문제를 맞출 수가 없어요. 또 이렇게 단어만 나열해서 이런 걸 방지하기 위해 그런 오답도 많이 만들어 놓거든요. 출제자가 약간 낚기라고. 그렇죠. 그래서 예, 이제 문장을 그 책 보면은 다 모아놓은 그런 문장 책이 있잖아요. 구문집 같은 거 그런 거 반복적으로 보시면서 연습하시면은 되게 좋으실 것 같아요. 맞습니다. 저도 사실 항상 그 양보단 질을 강조하는 편인데 저도 이제 영어 공부를 할 때 처음에 막 독해가 너무 안 되니까 진짜 막 일주일에 독해책 한 권 풀어보자 막 이런 식으로 되게 양치기 많이 했던 것 같은데 근데 그렇게 해도 사실 점수가 안 올라요. 틀리는 거 계속 똑같이 틀리고 그러다 보니까 결국 문제는 제가 해석을 못하는 거였거든요. 따지고 보면은 그러니까 약간 하루에 막 세 문제 풀고 막 네 문제 풀고 하는 건 의미가 사실 없는 것 같고 제가 봤을 때는 그냥 하루에 한 지문을 보더라도 꼼꼼하게 그거를 내 걸로 만든다는 생각으로 분석하면은 사실은 그리고 그 하루에 한 지문이 적은 게 아니거든요. 어차피 우리가 한 10개월, 1년을 갖다 공부하는데 하루에 한 지문이면 1년이면 365지문이니까 예를 들어서 그러면은 사실은 그게 이제 양이 저절로 쌓이는 거죠. 따지고 보면은 그러니까 제대로 이제 그 밀도 있게 이제 말대로 밀도 있게 하다 보면은 양은 자연스럽게 따라오기 마련이니까 너무 이렇게 저는 그래서 막독해 이런 게 근데 솔직히 실전에 시험장 가면은 나올 수밖에 없어요. 그게 자기도 본인이 급하기 때문에 시간 압박 때문에 그게 될 수밖에 없는데 저는 그래도 가급적 최대한 좀 지양해야 되는 그런 방법이 아닌가 싶습니다. 제가 봤을 땐 그런 것 같아요. 저는 궁금한 게 그 공무원 시험 같은 경우에는 시험일이 딱 정해져 있어서 그날까지 해야 된다는 뭐 그런 압박감이 그쵸. 있잖아요. 네네. 근데 또 제가 외국어 공부를 했을 때 구문을 그냥 통으로 외우거나 문장을 아예 통으로 외우거나 그냥 텍스트를 통으로 외웠을 때가 가장 되게 그냥 독해가 되기가 되게 쉬웠거든요. 근데 공무원 영어는 시험 일자에 대한 압박이 있으니까 그러기가 좀 쉽지 않단 말이에요. 그냥 아예 통으로 외워버리고 싶은데 그래서 차라리 독해를 하는 쪽으로 하는 게 나은지 아니면 그래도 시간을 들여서 구문을 외워라 라고 하는 게 좋은지 그게 궁금해요. 어떻게 생각해요? 일단 구문을 외우면 좋겠지만 저희가 할 게 너무 많잖아요. 다른 공부도 해야 되니까. 그래서 구문을 통으로 외우기까지는 할 필요는 없는 것 같아요. 그냥 반복적으로 계속 보다 보면 그 구문을 계속 해석하고 혼자서 해석한 연습해보고 네
맞습니다. 이게 저도 약간 똑같이 생각하는 게, 그러니까 사실 영어만 공부한다고 치면은 사실 문장 통으로 암기하고 그런 것도 나쁘지 않거든요. 왜냐면 다른 이미 이제 그런 공인 영어 이런 데서는 막 문장이나 문단을 통으로 암기시키기도 해요. 근데 거기는 영어만 하니까 그런 건데, 이게 공부하는 과목이 많다 보니까 사실은 통암기라는 게 조금 힘든 그런 점도 없지 않아 있죠. 따지고 보면 그런 거죠. 질문 하나만 드려도 될까요? 네네. 제가 갑자기 궁금한 게 하나 생겼는데, 제가 최근에 이제 7급을 준비하려고 토익 시험을 보고 왔어요. 근데 공무원 영어랑은 되게 많이 다르더라고요. 근데 혹시 7급까지 같이 준비를 하려고 하면은 지금 할 게 너무 많은데 토익 공부를 조금이라도 하고 가는 게 나을까요? 아니면은 그냥 있는 실력으로 가서 보는 게 나을지. 일단은 이제 시험이 개편되잖아요. 이제 영어가 이제 내년이나 내후년에 없어질 텐데 제 전략은 그 영어 공부를 그냥 새로 안 하는 게 좋은 것 같아요. 7급 하신다면은 영어까지 하려면은 너무 할 게 많으니까. 그리고 토익하고도 그렇게 많이 연계가 되는 게 아니거든요. 그냥 뭐 서울시 영어 그런 거 보시면 알겠지만, 네, 그래서 영어는 좀 공부를 덜 하는 쪽으로 가야지, 이게 많이 한다고 해서 점수가 이렇게 잘 나온다는 보장도 없고, 그다음에 다른 과목이 받쳐줬을 때 그럴 때 영어를 해야 되는 게 맞는 것 같아요. 만약에 저도 이것도 전 이제 만약에 저라면은, 제가 만약에 7급을 준비한다라고 치면은 영어를 되게 뭐 공부를 안 한 상태에서 준비한다라고 치면은 저는 약간 좀 선택과 집중을 좀 할 것 같아요. 과감하게 토익을 일단은 하고, 왜냐면 토익 점수가 앞으로 개편되는 게 토익이니까 토익으로 일단은 점수를 먼저 만들어 놓고, 그 다음에 이제 토익 점수가 뭐 한 700이나 뭐 800이나 뭐 만들어 된 다음에 이제 그런 다음에 이제 공무원 영어를 준비하던가 할 것 같지. 저는 사실 두 가지를 같이 병행한다라고 하는 거는 조금 힘들 수도 있다라는 생각이 들어요. 선택과 집중을 좀 하는 게 낫지 않나. 그럼 말씀하시는 걸 들어보니까 7급을 만약에 하게 되면 이제 앞으로는 공인 영어로 완전히 바뀌니까 네네. 7급만 준비할 거면은 아예 그냥 공인 영어 그쵸. 점수만 확보하고 네. 나머지를 공부를 하는 게 더 현명한 전략이다 이렇게 말씀. 네, 그게 훨씬 좀 그게 나을 수 효과적이라 있다. 생각합니다. 근데 뭐 말씀하시는 거 들으니까 생각해보니까 그렇네요. 어차피 갈 수 있는 데는 하나밖에 없는데 네. 그렇죠. 그럴 거면 아예 9급을 준비하고 9급만 확실히 준비를 하던가 아니면 앞으로는 그러면 진짜 선택이 좀 뭐랄까 더 치열해질 수도 있겠네요. 네, 9급만 잘 준비하면 전략을 잘 세우셔야 될 것 같아요. 그렇죠. 이게 항상 막 정말 2, 3년 막 3, 4년 보고 공부한다 싶으면은 상관이 없겠는데, 누구나 다 이렇게 단기간 합격을 목표로 하기 때문에 진짜 전략을 좀 잘 세우는 것도 많이 중요한 것 같습니다. 제가 봤을 때 진짜. 그리고 제가 이제 뭐 여기서 이제 말씀해주신 걸 다 들어보니까 이제 이제 공부는 어떻게 하면 되겠다라는 생각은 들었는데요. 아까 그 문법 관련해서 했던 질문과 사실 비슷한 질문이 될 것 같은데, 그 이제 영어를 보면요, 사실 뭐 저도 나름대로 잘 본다고 생각은 하는데 시험을 볼 때마다 좀 뭔가 좀 기복이 심해요. 그러니까 뭐 예를 들어서 국가직 9급을 봤을 때는 뭐 영어가 한 70점 정도 나왔는데 뭐 지방직 9급을 보니까 80점, 그리고 뭐 지방 7급을 보니까 또 다시 65점 뭐 이런 식으로 나오더라고요. 그러니까 그래서 이게 왜 이렇게 기복이 있는지, 제 실력이 차이가 있는 것 같지는 않은데 이상하게 시험만 보면은 점수가 들쭉날쭉해요. 영어가 제일 심하거든요, 그런 부분이. 그래서 그런 경우에 이제 뭐 말하자면은 어떻게 해야지 뭐 좀 잘 안정적으로 점수가 나올 수 있을지 좀 알려주시면. 혹시 동욱 씨는 그러면은 모의고사 같은 거 많이 보셨어요? 모의고사는 좀 풀긴 했는데 네. 점수가 잘 안 나와서 네. 이게 사실 실전하고 많이 다르죠. 다른 게 네, 조금 네, 좀 없죠. 많이 어렵더라고요, 그렇죠. 모의고사가. 어렵게 되는 경향이 있죠. 그래서 이게 근데 그냥 이제 말한 그 기복이라고 하는 게 사실 다 있거든요. 이게 그때 본인의 그 컨디션에 따라 다른 거기도 하고, 그다음에 그 실제로 어떤 회차 같은 경우는 이제 선생님들께서 되게 어렵게 내는 경우도 있고, 또 어떤 회차는 쉽게 내는 경우도 있기 때문에, 사실 저 같은 경우도 막 엄청 모의고사는 막 많이 풀어봐야 된다, 막 뭐 하루에 한 회씩 풀어봐라 이렇게 저렇게 말을 안 해요. 사실 이게 너무 그때 다르기 때문에. 근데 중요한 거는 이제 모의고사를 풀면서 약간 그 기복이라고 하는 게 사실은 어떻게 보면 좀 감에 많이 좌우한다는 건데, 그 감이 사실은
시험장까지 계속 가는 거거든요. 이거 어쩔 수 없는 거기 때문에 그냥 최대한 어떻게든 그 감을 끌어올리는, 그러니까 시험장 갔을 때 최대한의 감각을 발휘할 수 있게끔 해야 되는 건데, 그러려면은 물론 이제 모의고사를 많이 풀어보는 것도 중요하지만 모의고사를 그러니까 전략을 좀 세워야죠, 이것도. 그러니까 영어 점수가 만약에 좀 약간 들쑥날쑥하다 그러면은 모의고사를 이제 할 때, 모의고사를 풀어볼 때 뭐 영어를 앞에서 풀어보든지 아니면은 뭐 중간에 놓고 풀어보든지 뒤에다 놓고 풀어보든지 여러 가지 이렇게 해보면서 자신한테 맞는 최적화된 방법을 찾아가지고 그대로 좀 연습을 최대한 많이 하신 다음에 그렇게 해서 일단 감각을 최대한 끌어올리시는 게 낫죠. 근데 이제 막 엄청 이것도 똑같은 거 막 양치기 한다고 이제 될 건 아니고 한 회를 풀더라도 조금 이제 꼼꼼히 좀 풀어보고 분석하고 그런 식으로 하면은 되지 않을까 싶습니다. 제가 봤을 때 그 기복이 어쩔 수 없는 것 같아요. 저도 사실 어떨 때는 막 문제 풀게 되면 진짜 다 맞을 때도 있고, 아니면은 뭐 두세 개 틀릴 때도 있고, 막 정말 어려운 문제, 뭐 국회직이나 이런 일부 직렬 같은 경우는 저도 풀게 되면 진짜 많이 틀릴 때 있거든요. 좀 부끄럽다 싶을 정도로. 근데 그런 거는 어쩔 수 없는 것 같아요. 이제 다 그 누구나 다 근데 본인뿐만 아니라 다 그런 문제를 갖고 이제 시험장 가기 때문에 그런 것 같습니다. 그런 거는. 그러면 혹시 동욱 씨는 이번 서울시 7급, 9급에서 영어 점수 몇 점을 받았는지 알 수 있어요? 저는 9급은 75점이고 7급은 80이요. 저도 잘 못했어요, 영어를. 네. 그러면 이제 자기도 좀 기복이 있으신 편이셨어요? 저 기복 심했죠, 저도. 근데 저는 일단은 항상 영어를 맨 마지막에 풀었거든요. 다른 거를 다 풀었을 때 한 40분에서 50분 정도가 남았어요. 시간 이렇게 많잖아요. 그래서 영어 하나하나씩 다 분석해 가면서 푸니까 그래도 예전에 막 모의고사에서 봤던 점수보다 잘 나온 것 같아요. 그래서 항상 보실 때 다른 거를 다 준비를 많이 해주시고 영어를 보실 때 시간을 항상 많이 남겨 놓으셔야 돼요. 영어에서 시간 줄이기가 쉽지 않잖아요. 다른 과목은 익숙한 지문이 봤던 지문이 출제되는데 영어는 항상 새로운 지문과 낯선 게 출제되니까 다른 거 준비 철저히 해두시고 영어에서 시간을 최대한 확보하는 전략으로 세우시면 좋을 것 같아요. 그러면 동욱 씨는 한 4, 50분을 남겨놓고 네네. 영어에 다 할애를 하신 거예요? 네. 무슨 영어가 저도 이제 보통 얘기하는데 막 옛날에는 뭐 영어 20문제 뭐 25분 막 이렇게 했었는데 요즘 진짜 거의 불가능하거든요. 진짜 25분은 저도 힘들고 진짜 저도 생각하기에 30분, 40분? 한 최대 40분까지는 잡아야지 되지 않나 싶을 정도로 되게 한 거라서 그쵸, 많이 그런 게 있죠. 그래서 참 그 서울시도 나온 김에 조금 제 의견을 좀 말씀드리자면은 이것도 되게 보통 우리가 막 말씀하신 대로 뭐 원래대로 하면 9급이 더 쉽고 7급이 더 어려워야 되잖아요. 근데 이제 동욱씨 같은 경우도 9급이 이제 75점 나오고 막 그랬던 게 사실 이번에 9급이 단어가 되게 어려웠거든요. 근데 상대적으로 7급이 그거보다 단어가 조금, 그러니까 이제 물론 또 다 어렵긴 하지만 그래도 이제 제 개인적인 기준에서는 조금 이제 좀 더 할만했단 말이에요. 7급이. 그러니까 그런 거 봤을 때는 그건 이제 어떤 자기 자신의 기복뿐이 아니라 그 영어 시험 자체에 대한 난이도, 기복도 워낙 들쑥날쑥하기 때문에 그런 것도 진짜 무시할 수가 없다라는 그런 생각이 들어요. 그래가지고 그것도 참 그런 것 같습니다. 네. 다른 어떤 토익이나 이런 같은 경우에 이제 그 나름 최대한 좀 꾸준히 똑같은 어떤 그런 패턴을 가지고 내려고 하는 건데, 공무원은 그 독특한 거 어휘 동의어 때문에 그게 어떻게 나올지 모르니까 거기서 좀 많이 갈리는 그런 것도 있는 것 같긴 해요. 진짜. 혹시 동욱 씨는 하루에 영어 공부 시간이 어떻게 되세요? 맨날 하시나요? 일단은 좀 항상 좀 유동적으로 많이 공부를 해가지고 그 제 성적을 보고 모의고사 풀었을 때 총 성적에 그 시간을 다르게 배분했거든요. 뭐 다른 과목이 못 보면 그 과목 많이 하고, 근데 영어는 일단은 서울시 앞두고는 하루에 4시간 정도 꾸준히 했던 것 같아요. 네, 그전에는 안 하다가. 네. 혹시 오답노트 이런 거 만드셨어요? 영어? 근데 어법 같은 거는 어휘나 만들었어요. 네, 어법 어휘는 중요해가지고. 네. 그러면 보통 하루에 근데 공부 시간이 그러면 영어를 포함한 어느 정도 하셨나요? 한 11시간 넘게 했던 것 같아요. 독서실 이제 가셔서 네, 네. 거의 네. 진짜 이 정도 하면은 다 합격 할 수 있을 것 같아요. 그러니까 2년 안에 합격을 그쵸. 하셨어요. 진짜 진짜 그것도 대단하신 그런 시간. 진짜 친구들 많이 못 만나고 그러면은 네, 네. 그렇죠. 요즘 친구들 많이 만나고 이제 다니시겠어요. 네. 그렇죠. 많이 이제 맛있는 거 먹으면 술도 많이 마시면서 이제 해야죠. 혹시 뭐 다른 질문 있으세요? 영어 추가적인 질문 더 궁금하신 거? 영어는 뭐 이제 보니까 이제 열심히 해야겠구나라는 생각을 확실히 드는데요. 그거 말고 그냥
다른 거 하나 조금 질문해도 될까요? 네, 추가적으로 뭐 질문. 아까 말씀하실 때 이제 서울시 7급하고 9급 두 군데 합격하신 거잖아요. 네네. 개인적으로 제일 궁금한 게 그러시면은 기분이 어떠세요? 그러니까 뭔가 성취감 같은 게 막 두 군데 붙으셨으면 뭐 한 2배 넘게 막 좋다든가 막 이런 게 있나요? 저는 처음에는 일단 9급이랑 7급 다 될 줄 몰라가지고 좀 많이 당황했어요. 얼떨떨해가지고 9급이 커트라인이었거든요. 점수가 그 높은 편은 아니었어요. 그리고 7급도 제가 사실 이제 영어를 준비를 안 해가지고 9까지게만 올인을 해가지고 그 안 되고 다시 그때부터 시작을 해가지고 좋은 성적 못 받을 줄 알았는데 또 점수가 생각보다 잘 나와가지고 성취감보다는 좀 많이 놀랐습니다. 되게 운이 좀 좋았던 것 같고요. 이제 서울 거주하시니까 서울시를 치신 거잖아요. 네네. 근데 이번에 이제 시험이 같이 지방직하고 서울직하고 만약에 근데 본인이 이제 물론 이제 본인이 서울시를 해야 되는 거니까 했지만 만약에 이제 그러니까 지방직이나 서울시를 둘 다 칠 수 있는 그런 기회가 있었다라고 네. 치면은 본인은 어디를 했을 것 같아요? 좀 그래도 그냥 서울시. 서울시? 그래서 서울시? 약간 그 이번에 시험을 진짜 딱 같이 그거 하면서 많이 나뉜 것 같아요. 그러니까 약간 눈치 싸움도 진짜 이제 심해진 것 같고 그래가지고 약간 어떤 수험생 같은 경우는 이제 지방직 합격하신 분은 얘기하는 거죠. 내가 만약에 서울시를 했으면 합격을 했을까? 이런 생각을 하는 거죠. 난 지방직이니까 합격하지 않았을까 하는 생각이 드는 것처럼 그런 것도 되게 많이 있는 것 같아요. 제가 봤을 때는. 저 궁금한 게 지방직 영어랑 서울시 영어, 국가직 영어는 뭐가 달라요? 좀 약간. 근데 일단 네. 서울시 같은 경우는 아직까지는 이게 그러니까 이제 내년부터 이제 또 다 같이 출제하기 때문에 똑같아지겠지만은 올해까지는 그러니까 작년까지죠. 작년까지는 서울시는 문법이랑 어휘에 되게 많이 치중하는 경향이 있었거든요. 그리고 문법도 어떤 막 출제 포인트라고 하는 뭐 딱 우리가 흔히 말하는 공식처럼 암기했던 이제 그런데 문법들이 나오는 게 아니라 좀 지엽적인 것들이 종종 나오긴 했었어요. 어휘도 우리가 아는 일방적으로 외웠던 그런 단어에서 벗어나서 어려운 어휘가 많이 나오기도 했고, 근데 상대적으로 그만큼 독해 지문이 조금 짧기도 하고 그래요. 근데 이제 국가직 같은 경우는 어휘나 문법은 되게 이제 평이한 수준으로 나오면서 대신에 독해 지문이 많이 길어진다거나 그런 게 있는 거고, 지방직 같은 경우는 저는 이제 지방직도 개인적으로는 가장 그 영어 시험다운 약간 표준이라고 생각을 하는 건데, 어휘도 이제 적절하면서 이제 문제도 너무 막 이렇게 꼬아내지 않고 그러니까 좀 이렇게 그래도 해석을 하면은 딱 답이 딱딱 떨어질 수 있게끔 깔끔하게 나오는 게 이제 지방직 스타일인 것 같고요. 네, 그런 것 같습니다. 근데 이제 내년부터는 다 똑같아질 거예요. 이제 출제 기간이 같아지니까. 네, 그런 경향이 있어요. 그래서 저는 개인적으로 이제 동욱 씨가 서울시 합격했다고 했을 때 되게 진짜 막 영어를 진짜 잘할 거라 잘한다고 진짜 잘하시는 것 같아요. 근데 이제 잘할 거라고 되게 생각을 해가지고 되게 합격하기 쉽지 않은 게 서울시 영어라 생각이 들어요. 진짜 대단한 것 같아요. 혹시 뭐 추가적인 질문 사항 있으신가요? 없으시면 네. 많이 네, 여쭤봐서. 네. 그럼 저희가 클로징 멘트를 하거든요. 네. 들으셨어요? 아니 못 들었어요. 못 들으셨어요? 지아레듀 유튜브 좋아요, 구독 부탁드립니다. 이걸로 클로징 멘트를 딱 치는데 제스처가 있어요. 네. 근데 저희가 할 만한 거 다 해가지고 이제 선생님의 아이디어를 좀 빌리고 싶거든요. 저희가 이것까지 해보고 이렇게 따봉따봉 이것도 해보고 이것도 해보고 네. 이것도 해봤단 말이에요. 뭐 하고 싶은 거 없어요? 뭐 생각나는 거 없어요? 제가 이제 네. 많이 보는 그 이제 네. 유튜버가 네, 있는데 네. 그분이 먹방을 위로 네, 주로 하는데 네, 이제 네. 그 먹방 하시는 분들 아직 운동을 엄청나게 해요. 그리고 먹방을 네, 네, 몸이 되게 좋단 네, 말이에요. 네, 네. 그분들의 약간 좀 트레이드 마크라고 한다 치면은 네. 이제 좀 박력 있게 이렇게 좀 그래요? 하는 그런 게 있고. 어떻게 아니 근데 하는데요? 이게 어떻게 이런 거죠. 막 하는데요? 일반 이렇게 좋아요 구독 이런 게 네, 아니라 네. 약간 좀 좋아요와 구독 눌러주시기 바랍니다. 약간 좀 알통이라고 하나요? 약간 그런 거 강조해서 약간 좀 알통. 그러니까 좋아요 구독 눌러주시기 바랍니다. 이런. 좋은데요. 그러면은 그런 거 아니 하더라고요. 멋있더라고요, 되게. 막 촬영하셨어요. 아니 되게 속상해. 약간 저한테 당한다는 생각으로 하시고 있거든요. 난 이제 팔에 근육이 많이 없지만 그분들이 근육이 많으니까 막 이렇게 하시더라고요. 너무. 저희 더 안 하면 안 해야 되는 거 아닌가요? 없으니까. 이번까지만 마지막이고 다음에 네. 이제 단독 촬영하시니까 그때는 안 시키세요. 네. 혼자. 그때는 그러면은 좀 그럼 나무 쌤은 왼쪽으로 하시고 네, 동욱 씨는 오른쪽으로. 좀만 쉬었다 할까? 얼굴이 빨개. 아, 당황하신 것 같은데.
근데 이거는 약간 그 뭐냐 제스처를 크게 하는 게 관건이죠. 아. 약간 이렇게 최대한 부풀려서 이렇게 좀 이렇게. 의리 막 이런 것처럼 의리 이런 거. 그런 거죠. 그렇게 하더라고. 그러면은 멘트도 좀 부탁드려요 이런 거 빼야겠어요. 지안의 유튜브 구독 좋아요. 박아 아, 이러면서 그건 좀 구독. 아안돼 그건 아, 안 돼. 그렇지. 박아는 안 돼. 그거는 안 돼요, 안 막말. 돼요. 구독, 아, 좋아요. 안 마지막에 좋아요. 살짝 부탁드립니다. 네. 안 들리게. 약간 이렇게. 얼굴이 좀 돌아온 것 같은데 아닌가? 아까 말씀하신 거 그게 뭐 촬영 시점에 따라 달라지긴 하는데 시험이요 올해부터 통합이거든요 서울시가. 올해부터. 아까 내년이라고 아, 말씀하셨으니까 그래서? 그거를 여기서 자막 처리를 해주시든지 아니면 아. 같이 찍든지 하셔야 될 것 같아요. 아 네네네 올해 네. 저희가 네. 예, 그러니까 음. 그렇다고 뭐 그쵸. 구구절절히 써놨을 수 아. 없잖아요. 작년에 찍었다는 식으로 쓸 수도 없고. 아, 그렇지, 그렇지. 그럼 클로징 멘트 갈까요? 괜찮으세요? 네. 하나 둘 셋 하면 지안의도 유튜브 구독 좋아요 이렇게 해주세요. 구독 좋아요. 오케이, 네. 오케이. 하나 둘 셋. 지안의도 유튜브 구독 좋아요 부탁드립니다. 감사합니다. 수고하셨습니다. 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 끝난 건가요? 네. 그거 말고 영어 말고요. 네네. 조금 저거 다른 거 조금만 여쭤봐도 네.